이빨은 꿈에서 자주 등장하는 상징적 요소로 꿈의 내용과 맥락에 따라 다양한 의미를 지닙니다. 이빨 꿈은 일반적으로 심리적 상태, 개인의 감정 또는 생활 속에서의 문제를 반영하는 경우가 많습니다. 이 영상에서는 이빨 꿈을 꾸는 이유와 그 꿈의 해석 그리고 실제 사례를 통해 이빨 꿈의 의미를 상세히 살펴보겠습니다. 이빨 꿈은 종종 개인의 스트레스와 불안을 나타내는 경우가 많습니다. 이빨이 빠지거나 부서지는 꿈은 실제 생활에서의 불안이나 걱정을 반영할 수 있습니다. 특히 직장에서의 압박감, 인간관계의 문제 또는 개인적인 불안감 등이 꿈에서 이빨로 나타날 수 있습니다. 이빨은 식사의 중요한 도구이자 외모의 중요한 부분으로 이가 빠지거나 손상되는 것은 자신감의 상실이나 통제력을 잃었다는 느낌을 나타낼 수 있습니다. 이빨 꿈은 노화와 변화를 상징하기도 합니다. 나이가 들면서 신체적으로 변화하는 것을 상징적으로 표현할 때 이빨이 빠지거나 부서지는 꿈을 꿀 수 있습니다. 이는 자신이 나이 들어감을 느끼거나 인생의 중요한 전환점에 서있음을 나타낼 수 있습니다. 또한 이빨이 빠지는 것은 자신이 통제할 수 없는 변화나 사건에 대한 두려움을 반영할 수도 있습니다. 이빨은 외모의 중요한 부분이기 때문에 이빨에 관한 꿈은 개인의 자신감이나 자기 이미지를 반영할 수 있습니다. 이빨이 빠지거나 부서지는 꿈은 자신감의 상실, 자기 이미지에 대한 불안 또는 외모에 대한 걱정을 나타낼 수 있습니다. 이러한 꿈은 개인이 외모나 자신에 대해 어떻게 느끼고 있는지를 나타내는 신호일 수 있습니다. 이빨은 음식을 씹고 말을 하는 데 중요한 역할을 함으로 이빨에 관한 꿈은 의사소통과 관련된 문제를 나타낼 수 있습니다. 이빨이 빠지거나 부서지는 꿈은 자신의 의견이나 감정을 효과적으로 표현하지 못하거나 의사소통에서 문제가 발생할 수 있음을 의미할 수 있습니다. 이러한 꿈은 개인이 말하는 것에 대한 불안감이나 표현의 어려움을 느끼고 있음을 나타낼 수 있습니다. 이빨 꿈은 경제적 불안과도 연결될 수 있습니다. 이빨은 생존과 관련된 중요한 요소이기 때문에 경제적으로 어려운 상황이나 재정적인 문제를 상징할 수 있습니다. 이빨이 빠지거나 부서지는 꿈은 자신의 재정적 안정성에 대한 우려를 나타낼 수 있으며, 이는 개인이 재정적인 압박감을 느끼고 있는 상황을 반영할 수 있습니다. 이빨이 빠지는 꿈은 일반적으로 심리적 불안이나 자신감의 상실을 나타냅니다. 이 꿈은 개인이 직면하고 있는 스트레스나 불안감을 반영할 수 있으며, 자신이 통제할 수 없는 상황에 처해 있음을 나타낼 수 있습니다. 이빨이 빠지는 것은 종종 자신이 중요하다고 생각하는 것들을 잃어버리는 것에 대한 두려움을 의미합니다. 또한 노화나 변화에 대한 두려움을 반영할 수도 있습니다. 이빨이 부서지는 꿈은 일반적으로 자신감의 상실이나 자기 이미지에 대한 불안을 나타냅니다. 이빨이 부서지는 것은 개인의 외모나 자신에 대한 불안감을 반영할 수 있으며, 이는 개인이 자신의 이미지나 자신감에 대해 걱정하고 있는 상황을 나타낼 수 있습니다. 또한 의사소통에서의 문제를 나타낼 수도 있습니다. 이빨이 썩는 꿈은 자신의 건강이나 안녕에 대한 우려를 나타낼 수 있습니다. 이 꿈은 신체적, 정신적 건강에 대한 걱정이나 스트레스를 반영할 수 있으며, 개인이 현재의 건강 상태나 안녕에 대해 불안감을 느끼고 있는 상황을 나타낼 수 있습니다. 이빨의 썩음은 지속적인 문제가 해결되지 않거나 방치되고 있다는 느낌을 표현할 수 있습니다. 이빨이 다시 나는 꿈은 일반적으로 회복이나 재생을 나타냅니다. 이 꿈은 개인이 어려운 상황을 극복하고 새로운 시작을 할 수 있는 능력을 가지고 있음을 나타낼 수 있습니다. 이빨이 다시 나는 것은 개인의 회복력이나 새로운 기회 또는 변화에 대한 긍정적인 태도를 반영할 수 있습니다. 이빨이 부러지는 꿈은 종종 자신감의 상실이나 불안감을 나타냅니다. 이 꿈은 개인이 현재의 상황에서 느끼는 불안감이나 자신의 능력에 대한 의심을 반영할 수 있습니다. 이빨이 부러지는 것은 자신의 강점이나 능력을 잃어버리는 것에 대한 두려움을 나타낼 수 있으며, 이는 개인이 직면하고 있는 도전이나 문제를 해결하기 위해 필요한 자신감을 얻고자 하는 욕구를 표현할 수 있습니다. 살해 1이빨이 빠지는 꿈 한 직장인은 꿈 속에서 자신의 이빨이 하나씩 빠지는 장면을 경험했습니다. 꿈 속에서 이빨이 빠지는 것은 직장 내에서의 스트레스와 압박감을 나타내는 것으로 해석될 수 있습니다. 직장인은 현재의 업무에서 느끼는 불안과 걱정을 반영하며, 이는 자신의 능력이나 상황에 대한 불안을 나타낼 수 있습니다. 이 꿈은 직장인이 직면하고 있는 문제를 해결하기 위해 필요로 하는 자신감을 찾는 것이 중요하다는 신호일 수 있습니다. 살해 2이빨이 부서지는 꿈 한 여성은 꿈 속에서 자신의 이빨이 부서지는 장면을 보았습니다. 이 꿈은 그녀의 자신감에 대한 불안감을 나타낼 수 있습니다. 이빨이 부서지는 것은 그녀의 외모나 자기 이미지에 대한 걱정을 반영하며, 이는 그녀가 자신의 외모나 자신감에 대해 어떻게 느끼고 있는지를 나타낼 수 있습니다. 또한 의사소통에서의 문제를 나타낼 수도 있으며, 이는 그녀가 자신의 감정을 효과적으로 표현하지 못하거나 의사소통에서 어려움을 겪고 있음을 시사할 수 있습니다. 살해 3이빨이 썩는 꿈 한 남성은 꿈 속에서 자신의 이빨이 썩어가는 장면을 보았습니다. 이 꿈은 그의 건강이나 안녕에 대한 우려를 나타낼 수 있습니다. 이빨의 썩음은 그의 현재 건강 상태나 안녕에 대한 걱정을 반영하며, 이는 그가 신체적, 정신적 건강에 대해 불안감을 느끼고 있는 상황을 나타낼 수 있습니다. 이 꿈은 건강을 관리하고 문제를 해결하기 위한 조치를 취해야 한다는 신호일 수 있습니다. 살해 4이빨이 다시 나는 꿈 한 청년은 꿈 속에서 빠진 이빨이 다시 나는 장면을 경험했습니다. 이 꿈은 그의 회복력이나 새로운 기회를 나타낼 수 있습니다. 이빨이 다시 나는 것은 그가 어려운 상황을 극복하고 새로운 시작을 할 수 있는 능력을 가지고 있음을 나타낼 수 있습니다. 이 꿈은 긍정적인 변화를 맞이하고 새로운 기회를 발견할 수 있다는 신호일 수 있습니다. 살해 5이빨이 부러지는 꿈 한 학생은 꿈 속에서 자신의 이빨이 부러지는 장면을 보았습니다. 이 꿈은 그의 자신감에 대한 불안감을 나타낼 수 있습니다. 이빨이 부러지는 것은 그가 현재의 상황에서 느끼는 불안감이나 자신의 능력에 대한 의심을 반영할 수 있습니다. 이 꿈은 그가 자신감을 찾고 도전을 극복하기 위해 필요한 힘을 얻는 것이 중요하다는 신호일 수 있습니다. 이빨 꿈은 개인의 심리적 상태, 감정, 생활 속의 문제를 반영하는 중요한 상징입니다. 이빨은 스트레스와 불안, 노화와 변화, 자신감과 자기 이미지, 의사소통 문제, 경제적 불안 등을 상징할 수 있으며 꿈 속의 이빨 상태와 행동에 따라 그 의미가 달라질 수 있습니다. 이빨 꿈을 통해 자신의 내면을 탐색하고 현재의 상황에 대한 인식을 높이며 문제 해결 능력을 향상시키는 데 도움이 될 수 있습니다. 꿈의 세부적인 내용과 감정을 잘 분석하여 자신의 심리적 상태와 문제를 이해하고 이를 통해 현실에서의 문제를 해결하는 데 유용한 통찰을 얻을 수 있을 것입니다. 금이빨 빠지는 꿈 이빨과 관련된 꿈은 대체로 좋지 않습니다. 멀쩡한 금리가 빠지게 되면 예기치 않는 사고가 날 조짐으로 보는 견해가 많이 있습니다. 그렇기 때문에 매사에 조심하게 다니는 것이 좋습니다. 남의 이빨이 빠져 흐르는 피를 본 꿈 자기에게 방해가 됐던 사람이 사망하거나 사직을 당해 자신에게 큰 이득이 되는 일이 생긴다. 누군가의 이빨이 빠지고 피가 흐르는 것을 보는 꿈 타인의 실패, 사고, 퇴직, 실직 및 불행한 일에 연관되어 자신에게 이득이 생기게 된다. 덧일을 보거나 관련된 꿈 부인 이외의 여자와 관계를 갖거나 사업상의 동업자가 나타나게 됩니다. 딱딱한 음식을 먹다가 이빨이 부러지는 꿈 일신상에 예기치 못한 불행한 사고가 일어난다. 우환, 질병, 파면 등 불운이 닥친다. 병든 이빨을 치료하거나 새로 갈아 끼우는 꿈 타인과 재물 내지 이권을 나누거나 직장 및 사업 등과 연관된 변동이 따르게 된다. 빠진 이빨 대신 물리적인 이빨을 넣은 꿈 관계없던 사람과 만나 친분을 맺게 된 사나운 돼지를 이빨로 물어뜯는 꿈 사나운 돼지를 이빨로 물어뜯는 꿈은 큰 이익이 생길 것이니 복권을 사라. 사랑미가 나는 꿈 집안에 경사로운 일이 일어날 꿈 산 정상에 있던 멧돼지가 내려와 이빨로 자신의 배를 찌른 꿈 태몽으로 아이가 장처 최고의 명예 또는 권리를 말려내 획득하게 된다. 상대방 이빨이 안으로 굽은 옥리로 또렷이 보이는 꿈 상대자가 어떤 사소한 일관계로 원한을 품고 이를 갈게 된다. 예절인 체험을 벌이지 않고 죽기 직전까지 복수심을 갖고 눈을 못 감는다. 새로에 넣은 이빨이 밝게 빛나는 꿈 능력 있는 직원을 얻거나 훌륭한 사람과 관계하게 긍정적인 꿈 송곳니가 빠진 꿈 신변에 좋지 않을 일이 생길 꿈 싸우다 앞니가 빠진 꿈 굳은 일을 겪게 될 꿈 아는 사람이 웃는데 안의가 없는 꿈 주변 사람에게 좋지 못한 일이 생길 꿈 아랫니가 빠져 금리로 갈아 끼운 꿈 그간의 근심 걱정이 모두 해소될 꿈 아이의 이빨이 뼈쪽이 새로 돋아나는 것을 본 꿈 사업이 번창하게 되거나 소원이 성취되고 집안이나 사업장에서 새로운 식구가 늘어나게 될 짐조 알턴 이빨이 빠지는 꿈 병중에 있던 환자가 사망을 하거나 자기가 부리던 직원이 사표를 내고 퇴사하게 된다 앞니가 뚝 부러진 꿈 집안의 우한이 들끓고 하는 일마다 실패로 어려움을 겪게 됩니다 앞니에 의치를 하는 꿈 생각지도 못한 가족이 생겨 식구가 늘어나게 될 꿈 애들 이빨이 새로 나는 것을 본 꿈 소원이 성취되거나 그간 부족했던 것이 채워지게 된 오금니가 아픈 꿈 뜻하지 않은 일이 생겨 어려움을 겪고 고심하게 될 꿈 어린이의 이빨이 새로 나는 것을 본 꿈 서원이 성취되거나 그간 부족했던 것이 채워지게 된다 위 앞니가 윤기가 나며 가지런하게 보이는 꿈 부부금슬이 매우 좋고 행복한 미래를 막게 됩니다 위 아랫니가 몽땅 다 빠지는 꿈 집안의 우한이 들끓고 심상치 않은 변고가 생긴다 우한 실패 질경 사고가 뒤따릅니다 이 뒷발 중에 하나가 빠지는 꿈 윗사람 중에 한 명에게 변동이 생기게 됨 윗니 중 하나가 빠지는 꿈 윗사람 중에 한 명에게 변동이 생기게 되며 아랫니는 아랫사랑 어금니는 친척 덧니는 사위나 양자 등과 관계가 있습니다 음식을 먹다가 이빨이 부러지는 꿈 부부싸움으로 인하여 집안의 혼란이 발생하고 심지어는 법적 문제로까지 번져간다 폐가 망신 소송 사고 사망 실패 질병 등의 불운이 닥친다 이가 부러지거나 깨지는 꿈 병에 걸리거나 하는 사업에 지장이 있을 징조입니다 이가 휘고 윤기가 나며 고르게 나 있는 꿈 가정이 안락하고 형제 간의 우애가 돈독하며 온 집안이 화목하여 부귀 영화를 누리게 긍정적인 꿈 이빨 빠지는 꿈 보통 이빨이 빠진다는 것은 가족 중에 우안이 생긴 기는 것으로 보는 견해가 많이 있습니다 빠지는 이빨의 위치에 따라서 우안이 있는 사람이 달라지곤 합니다 어금니의 경우에는 부모님과 관련이 있습니다 이빨 하나가 빠지는 꿈 일가 친척 중에 한 사람이 죽거나 아니면 이별을 하게 되며 자기 주의에 이루었던 사람과도 헤어지게 된다 이빨에 물린 자국이 나는 꿈 개야 권리 양도와 관계하고 동물을 물린 자국이 나면 관직에 오른다 이빨을 뽑았는데 허전함을 느낀 꿈 세상에 자기 혼자 있는 것 같은 고독감을 맛볼 일이 생기게 된 이빨의 일부가 빠지거나 깨지는 꿈 자신이 하고 있는 일의 일부분에 변화가 생기게 됩니다 이빨이 검고 누렇게 변하는 꿈 집안이나 직장 등에서 좋지 않은 일이 발생하게 된다 이빨이 깨지는 꿈 질병을 앓게 되어 고생을 하게 되는 꿈이고 회사 업무나 사업에 지장이 생기게 되는 징조의 꿈입니다 꿈 속에서는 진통을 느끼지는 못하고 보통 청각이나 시각적으로 느끼게 됩니다 간혹 앓던 이가 아픈 꿈을 꾸게 되면 현재 상황이 안 좋을지언정 크게 개의치 않는다고 볼 수 있습니다 이빨이 나는 꿈 장수하게 되고 빠지고 다시 나면 자손이 창성함 이빨이 부러진 꿈 어떤 병에 걸리거나 하는 사업에 지장이 생김 이빨이 빠지지는 않고 흔들리기만 하는 꿈 불안하거나 조바심을 느끼는 꿈 자신의 자리를 불안해 하는 꿈 이빨이 하나도 남김없이 몽땅 빠지는 꿈 자신이 하고 있는 일 전체에 큰 변화가 생기게 된다는 암시 이빨이 흔들리는 꿈 신원이 위태롭거나 사업과 조직 등이 튼튼하지 못하고 직장에서 면직되는 경우도 발생한다 잇몸이 아프고 이빨 사이가 벌어지는 꿈 집안의 우한이 들끓고 부부싸움이 잦아진다 지출, 실물수, 사고 등이 발생한다 자기도 모르는 사이에 이빨이 빠지는 꿈 평소 존경하던 사람이 죽게 되거나 좋지 않은 소식을 듣게 됩니다 자신의 이빨로 상대방 사람 또는 동물을 무는 꿈 상대방에게 권력이나 정신으로 영향을 주어 자신의 편으로 만듭니다 자신 이빨로 상대방 사람 또는 동물을 무는 꿈 상대방에게 권세나 사상 따위로 영향을 주어 자신의 편으로 만들거나 어떤 일거리를 감정할 일이 생긴다 총치가 빠지는 꿈 자신의 앞에 놓인 장애를 말끔히 제거하게 될 꿈 치아가 다시 나는 꿈 상황이 좋아지고 건강이 지을 꿈 치아를 닦는데 피가 난 꿈 순조롭게 진행되던 일에서 뜻밖의 문제가 발생할 꿈 치아에 구멍이 난 꿈 집안에 우한이 발생할 꿈이니 주의하세요 해 더운 이빨이 밝게 빛나는 꿈 능력 있는 직원을 얻거나 훌륭한 사람과 관계하게 됨 호랑이 이빨이 빠진 꿈 성공을 애타게 기다리지만 일이 잘 풀리지 않아서 상당히 어려움을 겪게 되는 등 실패나 능력 상실 등을 암시 호랑이의 이빨이 빠지는 꿈 기다리고 있던 일들이 잘 풀리지 않고 상당히 어려움을 겪게 됩니다 실패가 옵니다 흔들리던 치아가 빠지고 새 치아가 난 꿈 골치 아픈 고민이 사라져 마음이 평온해질 꿈 시작하면서